އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ މެނިފެސްޓޯއިން އިއުލާން ކުރިން. އެ މެނިފެސްޓޯގަ ރާއްޖޭގެ ތަރައްގީ މިހާރު އަދި މެދުރާސްތާގަ އަދި ދުރުރާސްތާގަ އޮންނަންވާނެ ގޮތުގެ ވަރަށް ސާފު ތަސައްވަރެއް ބަޔާންކޮށްފަ އޮންނާނެ އަދި އިއުލާން ކުރިން. އަދި ރައްޔިތުންނަށް ކެމްޕޭން ތެރޭގަ އެކި ފަހަރު މަތިން ކިޔާދިނިން. ރައްޔިތުން އެކަން ބަލައިގަތީ. އަދި އެއަށް ވޯޓު ދެއްވި. އޭގެ ތެރޭގަ މި ހިމެނެނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތައް ތަރައްގީ ކުރުމަށް، އެކި އެކި ރަށްރަށުގަ ވަކި ފެންވަރަކަށް ވަކި ކަހަލަ ތަރައްގީގެ ކަންކަން ހިންގުމަށް، މިފަދަ ސަރަހައްދީ ތަރައްގީގެ ކަންތައްތައް ވެސް. އެގޮތުން އަޅުގަނޑު އިއުލާން ކުރީ އޭރުގަ އަރބަން ސެންޓަރުތައް ހެދުމާ މީގެ ތެރޭގަ އެއްރަށެއް ގޮތުގަ މިރަށް ހެދުން. މި މަސައްކަތް ވާނީ ފަށާފަ އަޅުގަނޑުމެން ހަމަ އެންމެ ކުރީ ކޮޅުން ދައުރުގެ އެންމެ ފުރަތަމަ ދުވަސްވަރުން ފެށިގެން. ފުރަތަމަ އަހަރު އެހެންނަމަވެސް ހަމަ މުޅި ރާއްޖޭގަސް ތަރައްގީގެ ކަންކަން ގެންދިއުމުގަ ކުރިމަތިވި ދަތިކަން މިރަށަށް ވެސް ކުރިމަތިވި. ގެންދަންވާ ސްޕީޑުގަ ގެންދިއުމުގަ ބައިވަރު ކަންކަން އޭގަ ހުރި. ދެންމެ ސަލީމް ވެސް އެ ފާހަގަކުރެއްވި އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް ވާރުތަވި ކަންކަން. ވަރަށް ބޮޑު ދަރަންޏަކާއެކީގަ އަދި ބައިވަރު މައްސަލަތަކެއް. ތަފްސީލަށް ދެން ހަމަ އެއްގޮތަކަސް މި ގަޑީގަ ދާކަށް ބޭނުމެއް ނޫން. އިޤްތިޞާދު އޮތީ ވަރަށް ނާޒުކު ހާލަތުގަ. ދެން މިހެން ގޮސް ބަޖެޓު އަޅުގަނޑުމެންނަށް އެ އަހަރު އޮތް މަޖިލީހުން، އޭރުގެ މަޖިލީހުން ހަދާފަ ދިނުމުން ދިން އިރުގަ އޮތް ގޮތުން ހަމަ އެއްވެސް މަޝްރޫއެއް އަޅުގަނޑުމެން އަޅުގަނޑު ވައުދުވެފަ ހުރި ގޮތަށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް ނޫން. ހަމަ އެބޭފުޅުން ގަސްތުގަ ސިޔާސީ ބޭނުމުގަ ފާސްކުރެވި. އެކަން ވެސް އަޅުގަނޑު އޮންނާނީ ކުރިން ތިބޭފުޅުންނާ ބައްދަލުވި ފަހަރެއް ވާހަކަ ދަންނަވާފަ އަދި ހުރިހާ ރަށެއްގަސް އެ ވާހަކަ ދެއްކިން. އެހެންވީމަ ފުރަތަމަ އަހަރު ގެންދެވުނީ އެހާ ރަނގަޅަށް އަޅުގަނޑު ބޭނުންވާ ސްޕީޑަކު ނޫން.